గుడ్ మార్నింగ్ ఎవ్రీవన్. ఆదివారం వచ్చేసిందండి. నేను ఓమి మళ్ళీ వచ్చేసాం. రోమి ఏమో క్లాస్కి వెళ్ళాడు. మనం ఈరోజు చైనీస్ వండుకుందాం. ఈరోజు మా పిల్లలు అన్నారు నాకు నూడిల్స్ కావాలని. అందుకే ఈ నూడిల్స్లో స్పెషల్ నూడిల్స్ నేను వండుతున్నా. అది ఏమీ కాదు, ఎగ్ కీమా నూడిల్స్. దానిలో ఎగ్ ఉంటుంది, చికెన్ ఉంటుంది, డిఫరెంట్ వెరైటీ కాయగూరలు ఉంటాయి. మనము చూద్దాము, మనం వీడియో కంటిన్యూ చేద్దాము. దీనిలో ఎగ్ అనేది కీమా చేసి ఎలా చేయాలనేది నేను మీకు చెప్తా. థ్యాంక్ యూ. మీరు వెయిట్ చేస్తూ ఉండండి, మన వీడియోని కంటిన్యూ చేద్దాం. థ్యాంక్ యూ. నూడిల్స్ కావాల్సిన ఐటమ్స్ మనం తీసుకున్నామండి. ఫ్రెష్ చికెన్ తీసుకున్నా, ఎగ్స్ తీసుకున్నా, బాయిల్డ్ ఎగ్స్ కావాలి, ఇది బాయిల్ చేసుకోవాలి. క్యారెట్, క్యాప్సికమ్స్, 3 డిఫరెంట్ క్యాప్సికమ్స్, క్యాబేజ్ అండ్ బ్రోకలీ అండ్ ఉల్లిపాయలు, పచ్చిమిరపకాయలు కూడా తీసుకోవాలి. ఆల్రెడీ ఇగో మన నూడిల్స్ ఇక్కడ రెడీగా ఉన్నాయి. నూడిల్స్ని బాయిల్ చేసుకోవాలి. నేను ఎసరుపెట్టి రెడీగా ఉంచుకున్నానండి. అందులో కొద్దిగా పసుపు వేసుకొని, ఉప్పు వేసుకొని, కొద్దిగా ఆయిల్ కూడా వేసి ఉంచాను. దానిలో మనం ఇవి వేసుకొని బాయిల్ చేసుకోవాలి. కొన్ని బాయిల్ అయిపోయినాయి, రెడీ అయిపోయినాయి. చికెన్ని చిన్న క్యూబ్స్ లాగా కోసుకోవాలి. చూడండి, క్యూబ్స్ లాగా కోసుకోవాలి. కోసుకొని బాయిల్ చేసుకోవాలి. చూడండి ఎంతసేపు కట్ అవుతుందో. కోసుకొని బాయిల్ చేసుకోవాలి. కట్ చేసుకున్నాం. దీన్ని హాఫ్ బాయిల్ చేసుకోవాలి. ఎక్కువసేపు బాయిల్ చేయకండి, కొద్దిసేపే బాయిల్ చేసుకుంటే బాగుంటుంది. హాఫ్ బాయిల్ అవ్వాలి, లేదంటే అదర్వైజ్ అది పీసులాగా అయిపోద్ది మనం ఫ్రై చేసేటప్పుడు. అది హాఫ్ బాయిల్ అయ్యే లోపల మనం కాయగూరలో కోసుకుందాం. బాయిల్డ్ చికెన్ రెడీ అయిపోయింది. మన కాయగూరలు కూడా రెడీ అయిపోయినాయి. నెక్స్ట్ పోయి ఎక్కించడమే. కాయగూరలు అన్నీ రెడీగా ఉన్నాయి. మా రోమికి బ్రోకలీ అంటే చాలా ఇష్టం అండి, అందుకే బ్రోకలీ కూడా వేస్తున్నా. మనం నెక్స్ట్ పోయి ఎక్కించేసుకుందాం. ఇంకోటండి, మన కళాయి మనం రెడీ చేసేసుకుందాం. కళాయిని రెడీగా ఉంది. దీనిలో మనం ఆయిల్ వేసుకోవాలి. నేను మస్టర్డ్ ఆయిల్ వేస్తానండి. మంచి వాసన వస్తుంది, మంచి ఫ్లేవర్, ఆరోగ్యానికి కూడా మంచిది. ఎస్, దేనికైనా నా ఫస్ట్ ఫేవరెట్ జీలకర్ర పప్పుతోనే నేను స్టార్ట్ చేసుకుంటా. జీలకర్ర పప్పు వేస్తే మంచి ఫ్లేవర్ వాసన వస్తుంది, బాగుంటుంది. ఫస్ట్ మనం బాయిల్డ్ ఇది వేపుకోవాలి. చికెన్ని బాగా వేగనిసుకోవాలి. ఎందుకంటే హాఫ్ బాయిల్ చేసాం కదండి, ఇందులో ఫ్రై అయితే దాని టేస్ట్ బాగుంటుంది. బాగా వేగిపోయిన తర్వాత వీటిని బయట తీసేసుకోవాలి. గోధుమ కలర్లో వచ్చేలాగా వేపుకొని తీసుకుందామండి. బయట తీసేసుకుందాం. 2 గుడ్లు తీసుకొని బాగా ఫిల్ చేసుకొని దానిలో వేసుకోవాలండి. గుడ్డు వేస్తే మంచి ఫ్లేవర్ వాసన వస్తుంది, అసలైన నూడిల్స్ వాసన దానిలోనే ఉండాలి. దీనిలోటి ఉల్లిపాయలు వేసేసుకోవాలి. ఉల్లిపాయలు, పచ్చిమిరపకాయలు వేసేసుకోవాలి. వీటిని బాగా ఏగనివ్వాలి. బాగా వేగిపోయిందండి. తరిగి ఉంచుకున్న కాయగూరలు ఇప్పుడు వేసుకోవాలి. మంచి కలర్ఫుల్గా కనిపిస్తుంది, మంచి వాసన కూడా వస్తుంది. అదిరిపోతుందండి బాబు వాసన. ఆల్రెడీ వాసన అదిరిపోతున్నాయి. ఇంకా మీరు ఆలోచించవచ్చు, ఇంకా గుడ్డు కీమా వేయలేదేంటి అని. గుడ్డు కీమా ఎలా చేయాలండి నేను వీడియోలో చెప్తాను, చూడండి. ఇప్పుడు గుడ్డుని కీమా చేసుకోవాలండి. దాన్ని ఏం లేదంటే సింపుల్గా తోటి ఉంటారు కదా తురుముకునేది, దాన్ని తీసుకొని మనం బాగా చేసేసుకుంటే గుడ్డు కీమా అయిపోతుంది. గుడ్డు కీమా అనేది అయిపోతుంది. ఇది మాలే టేస్ట్ వస్తుందండి బాబు, బాగుంది. చూడండి కీమా. ఎస్, ఇప్పుడు దీనిలో ఉప్పు, కారం, ఇంకొద్దిగా జీలకర్ర పౌడర్ వేసుకుంటే మంచి ఫ్లేవర్ వస్తుంది. కొద్దిగా ఉప్పు, కారం, కొద్దిగా జీలకర్ర పౌడర్ వేసేసుకోవాలి. పసుపు కూడా వేసుకొని కలుపుకోవాలి. దీన్ని కలుపుకుంటే ఇది ఇలా తినేసిన మనకి కూరలాగా భలే టేస్ట్ ఉంటుంది బాబు. ఇలా తినేస్తే కూర అయిపోతుంది. లేదు దీన్నేమో మనం నూడిల్స్ కనుక్కున్నాం అనుకోండి, నూడిల్స్కి మరికొన్ని ఇంగ్రీడియంట్స్ వేసుకోవాలి. వేసుకుంటే మస్తు మజా
నూడిల్స్ వస్తుంది. సింపుల్ వంటలు వండుతున్నాను ఏమనుకోవద్దండి. నెక్స్ట్ వీక్ మా దోస్తు వస్తున్నాడు, మా దోస్తు వైజాగ్ నుంచి వస్తున్నాడు. మంచి వెరైటీ పట్టుకొని వస్తాను, మనం మంచి కలిసి వీడియో చేద్దాం అన్నాడు. మంచి సీ ఫుడ్ తీసుకొని వస్తున్నాడు. నేను సీ ఫుడ్ వెరైటీతోని ఈ వీక్లో మళ్ళీ వస్తాను నేను మీ దగ్గరికి, సో దట్ మనం మళ్ళీ ఎంజాయ్ చేద్దాం. ఇప్పుడు చికెన్ కూడా వేసేసుకున్నాం అందులో. చికెన్ కూడా వేసేసుకుంటే ఇప్పుడు మీకు మసాలాది బాగా పడుతుంది. ఇప్పుడు ఈ పాట్ ఉంది కదా, ఇదిలాగా మనం కొద్దిగా దీనిలో 2 టమాటాలు వేసుకొని చిన్న కొద్దిగా లైట్గా వాటర్ వేసేసుకుంటే మనకి కర్రీ అయిపోద్ది. ఆ కర్రీ ఏమో దీంతో రోటీతో తింటే భలే మజా వస్తుందండి బాబు. రోటీతో తినడానికి కూడా చాలా బాగుంటుంది. ఎగడానికి వచ్చింది. దీనిలో ఇప్పుడు నూడిల్స్ వేసేసుకున్నాం. నూడిల్స్ వేసేసుకుంటే పిల్లలకి నూడిల్స్ టిఫిన్ రెడీ. నూడిల్స్ వేసేసాను. నూడిల్స్ వేసి దీనిలో ఏమో సాస్లు వేసుకుందామండి. ఫస్ట్ చిల్లీ సాస్, రెడ్ చిల్లీ సాస్, కొద్దిగా కలుపుకున్న తర్వాత సోయా సాస్ వేసుకోవాలండి. ముందే సోయా సాస్ వేయకండి. కొద్దిగా వేగిన తర్వాత సోయా సాస్ వేసుకుందామండి. ఇప్పుడు మళ్ళీ బాగా వేపుకోవాలి. మంచి వాసన వస్తుంది బాగా. ఆల్రెడీ మంచి వాసన వస్తుంది. అద్దరిపోతుంది వాసన. నూడిల్స్ అయితే అదిరిపోతాయి. ఇంకా నేను ఇందులోటి టేస్టింగ్ సాల్ట్స్ అలాంటివి వేయనండి, ఎందుకంటే అవి హెల్త్కి మంచిది కాదు కాబట్టి టేస్టింగ్ సాల్ట్స్ వేయట్లేదు నేను. ఇప్పుడు వెనిగర్ వేసుకోవాలండి. మన నూడిల్స్ రెడీ అయిపోయిందండి. నెక్స్ట్ మనం వడ్డించుకుందాం. ఎస్, మా రోమి రెడీ అయిపోయాడండి. సారీ ఏమనుకోద్దు, ఓమి కొద్దిగా ఒంట్లో బాగాలేదు, అందువల్ల అది లేకపోతుంది. ఆల్రెడీ నూడిల్స్ అనగానే పిల్లలు రెడీ అయిపోతారు కదండి. మా వాడు ఆల్రెడీ లాగింగ్ చేస్తున్నాడు చూడండి. నా కోసం నేను ఇది పెట్టుకున్నా. రోమి ఏమో నా కోసం పెట్టుకున్నాడు. బాగుంది అంటున్నాడు. రోమి కూడా చాలా బాగుంది అంటున్నాడు. వాసన అయితే ఇప్పుడు చాలా బాగా వస్తుందండి బాబు. చాలా బాగా వస్తుంది చూడండి. చాలా మంచి వాసన వస్తుంది. కాబట్టి మీరు కూడా ఇది సింపుల్గా చేసుకొని ఆస్వాదించండి. బ్రోకలీ కూడా బాగుందా? బ్రోకలీ కూడా తింటాడు, బాగున్నాడు. ఇక్కడ ఉంది బ్రోకలీ రోమికి పడలేదట, ఇంకో బ్రోకలీ తింటాడు. మీరందరూ వీడియో చూసి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మీరు కూడా ట్రై చేయండి. నెక్స్ట్ వీక్ మంచి మన సీ ఫుడ్తో నేను వస్తున్నాను. వచ్చి మనం తిని ఆస్వాదిద్దాము. థ్యాంక్ యూ, బాయ్ సైనింగ్ ఆఫ్. జై హింద్. రోమి జై హింద్ చెప్పు. జై హింద్.